ผมขอย่อมือน้อม กราบนมัสการท่านหลวงปู่ เทวดาอยู่เทิงภู พุทธภูมิแห่งนี้ หากลือล้นคู่สู่แนว ขอให้ได้มาดแมง สมดังมโนหมาย ทั้งอินทร์พรหมยมยักษ์ ผู้รักษาพระภูมินี้ หลวงปู่เคยไขสี เว้าความดีแต่คราวก่อน เทศน์ธรรมะบอกสอน อยู่ภูฝางเพิ่นได้เว้า คราวนั้นตั้งแต่นั้น เขตนี้เป็นถิ่นบ้าน หลายภพหลายสมัย จักภพใดยาวนาน ส่ำใดบ่หวนฮู้ ภูฝางเป็นเมืองขึ้น ยาวมาผาสามยอด ฮอดบ่อนเป็นเขตบ้าน พระองค์ท่านเพิ่นว่ามา สมบัติมีล้นฟ้า ยาวิเศษก็มีหลาย มีเงินทองเป็นกือ เนกน้องนอกกองล้น มีมนต์ขลังดีเยี่ยม ไผนับถือสิรวยใหญ่ หลวงปู่เพิ่นบอกไว้ ผมจำได้แม่นบ่ลืม ความนับถือจั่งปลาบปลื้ม ยึดเหนี่ยวลงถึงใจ ลูกเที่ยวไปเที่ยวมา ทุกๆ ปีบ่มีเว้น เว้นโควิดมาทำลาย บ่ได้มาถวาย มันคาใจลูกบ่สวงปู่เอ้ย บ่ได้มาบวงสรวง มันคาใจอยู่บ่แล้ว มันเป็นแป้วอยู่บ่เซา ขอกราบองค์เทพเจ้า ผู้ยิ่งใหญ่จักรวาล องค์มหาพระศิวะ เทพทุกองค์ได้มาพร้อม ลูกถนอมเนาะขอไหว้ เลี้ยง ลูกถนอมเนาะของไหว้ เรียงรายเป็นสั้นซอ เชิญปู่เวสสุวรรณโน เชิญปู่เวชยันโตผู้เก่งกล้า ลูกมาน้อมกราบถวายปู่เอ้ย ขอให้ปู่ได้รับไหว้ ซอยลูกแน่อย่าติดขัด ให้การงานไหลสะพัด หลั่งโฮมเข้ามาช่วย ให้อำนวยไปดีได้ ให้สดใสเนาะปลอดโปร่ง ให้ไหลลงคือจั่งน้ำ ให้เงินล้นเข้าสู่เฮือน งานแสดงอย่าคลาดเคลื่อน โควิดใหญ่ให้หายไป อย่ามีภัยมาปิดบัง มันเมื่อยใจเนาะหลายแท้ ลูกจั่งหาแนวแก้ อาชีพเสริมพอให้สวงปู่เอ้ย อย่าได้ขวงขีดกั้น ให้หันเกี่ยวเป็นสิ่งดีปู่เอ้ย ในหัวใจทุกมื้อนี้ เฮ็ดร้านใหม่สิขายของ ให้เงินทองมาโฮม ให้ซุ่มเย็นเนาะคือน้ำ ให้คนตามมาซื้อ ให้ติดใจไปตลอด ให้คิดฮอดสู่มื้อ ให้คิดฮอดเนาะสู่มื้อ ให้มาซื้อคู่สู่วัน เด้อปู่เอ้ย อนุโมทนาสาธุบุญกุศลคุณงามความดีบารมีธรรมะ คุณศีลคุณธรรม จิตทิพย์กายทิพย์หลวงปู่พระมหาบุญท่านปุญญทัตโต ตลอดทั้งบุญบารมีปู่เกรียงไกรโคสะธัมโม พร้อมทั้งปู่ยักษ์เวสสุวรรณโนเวชยันโต พระภูมิเจ้าที่ พระแม่นางธรณีเทพยดาทุกพระองค์ท่าน ทวยเทพทุกๆ พระองค์ท่านได้โปรดดลบันดาลประทานพรเด้อ ให้ลูกหลานปักกุมซุ่มเย็น ให้งานการแสดงไหลมาเทมา คณะรัตนศิลป์อินตาเทราช ให้อยู่คู่บ้านคู่เมืองเป็นอมตะ ให้โควิดหนีจากโลกนี้ไป แล้วก็ลูกหลานสิเปิดร้านใหม่ก็ขายดิบขายดี ให้พี่น้องได้มาอยู่มากินนะครับ มาเสริมเติมแต่งให้เงินทองไหลมาเทมา บ่อึดบ่อยาก บ่ทุกข์บ่ยาก และพี่น้องญาติธรรมทุกท่าน ชาวคณะลูกหลานสู่สุขคน และพี่น้องที่ชมไลฟ์สดอยู่ในขณะนี้นะครับ ให้เจริญเจริญ ร่ำรวยร่ำรวยทุกท่าน ให้ลูกหลานเจริญรุ่งเรืองก้าวหน้ายิ่งๆ ขึ้นไปด้วยเทอญ สาธุ มอบให้กับน้องหนึ่งสุรชาติ ต่อครับ พี่น้องอย่าฟ้าวเบื่อหน่ายเด้อกับการเบิ่งไลฟ์สด จักหน่อยสิยาวเป็นเมดเลย์นะครับ จัก 10 กลอนรวด 20 กลอนรวด ให้พี่น้องได้ฟ้อนใส่อยู่เทิงบ้านนะครับ ฟ้อนดิบฟ้อนในดอกก็ว่ากันไปเนาะพี่น้องเนาะ เอาให้หัวหน้าหนึ่งสุรชาติว่านะครับ ขอพรต่อได้แล้วครับ ครับ ผมกราบนมัสการพระเดชพระคุณเจ้า และสิ่งศักดิ์สิทธิ์ทั้งหลาย ณ สถานที่พระภูมิผาสามยอดนี้เด้อนะครับผม ลูกหลานขอกราบก้มประนมนอบคารวะ ขอขมานมัสการบารมีพระคุณเจ้า หลวงปู่บุญท่านเฮาเคยสร้างแปลงทางให้สานต่อภูผาสามยอดนี่เนาะ ปิ่นแดนแดนพุทธเจ้า ที่คนได้กล่าวขาน พระอาจารย์เกรียงไกรผู้เพิ่นสานสืบไว้ เรียนนำพ่อก่อนำครู บารมีรุ่งเรืองแผ่บุญปกป้อง ตอบสนองพระคุณท่าน คุณครูบาอาจารย์ บ่มีวันสิหยุดหย่อน ประชาชนคนไกลๆ ไผเดือดร้อน มาขอส่วนว่าเพิ่งบุญ ลูกหลานมามื้อนี้มาขอเพิ่งใบบุญ มาขอคุณความดีให้โด่งดังรวยล้น เกิดเป็นคนในชาตินี้ ขอเพิ่งบุญบารมี คุณอาจารย์ผู้สานต่อ ตามฮอยแม่ฮอยพ่อ คุณความดีจารึกไว้ บ่มีมื้อเสื่อมสลาย ลูกหลานมากราบไหว้ มาขอเพิ่งใบบุญ มาของานการแสดง ให้หลั่งไหลเข้ามาจ้าง ผลงานการแสดงนั้น ให้ถืกใจคนผู้เบิ่งแน่เด้อ ให้ถึงใจผู้เพิ่นจ้าง ฟังแล้วให้ม่วนยิน ศิลปินให้อยู่ได้ ให้ม่วนยิน ศิลปินให้อยู่ยั่งคงคู่ชาวอีสาน แต่โบราณมีมา อย่าให้สูญสลายสิ้น ศิลปินสิดังได้ ขอกำลังแรงใจ นำท่านผู้เพิ่นเบิ่ง สิ่งศักดิ์สิทธิ์เป็นที่เพิ่ง คุณความดี บุญกุศลเหนี่ยวไว้ ให้เหนียวแน่นเป็นแก่นสาร เด้อปู่เด้อ สาธุ ขอให้ลูกให้หลานเจริญรุ่งเรืองก้าวหน้าเด้อ ตลอดทั้งคุณพ่อคุณแม่ทุกๆ ท่านนะครับ ต่อไปนำเสนอน้องเจี๊ยบนะครับผม ลำถวายครับ ลูกขอก้มกราบน้อมนมัสการไปถึงพระเดชพระคุณท่านหลวงปู่ เทวดาอยู่เทิงภู สิ่งศักดิ์สิทธิ์อยู่ทั่วแคว้นแดนนี้ทุกพระองค์ ความประสงค์มื้อนี้ ลูกมากราบคารวะ ขอขมาบวงสรวงให้ชื่อเสียงดังก้อง ให้คนยอคนยองลือกันไปทุกแห่ง ยกมือขึ้นยามแสดง คุณพระพุทธให้ซอยค้ำ พระธรรมนั้นให้ซอยสูง คุณพระสงฆ์ให้ซอยอยู่ เข้ามาอยู่ในดวงใจ นำอาศัยบารมี เพิ่งบุญพระคุณเจ้า หลวงปู่เคยจาเว้า บุญทันตาไผกะซา ผาสามยอดเลิศล้น คนเฝ้านั่งเห็น พระอาจารย์เกรียงไกรผู้รักษาเขตแคว้น แทนพ่อผู้ยอคุณ สืบสานบุญบารมีศาสนาเอาไว้ พระรัตนตรัยนั้นคือแก้วดวงมณีอันล้ำค่า องค์พระศาสดา องค์สัมมาพุทธเจ้า น้อมคนเข้าใส่พระธรรม ขอกราบพ่อแม่ทุกกรรมผู้มาซอยจัดงาน กราบเจ้าของโรงทานผู้เพิ่นมีน้ำใจกว้าง มาบวงสรวงหลายครั้ง บ่ผิดหวังบ่อดอยาก กินอิ่มปากอิ่มท้อง ได้ยอย้องสู่ปี ผาสามยอดแห่งนี้ ดินแดนแห่งสำเร็จผล มีแนวดลบันดาลใจให้หมู่คนมีล้น ขอมนต์ขลังมนต์กา ความดีในโลกาให้มากุมมาเลื่อมแน่เด้อ ขอให้โชคเข้ามาเทียม ให้งานไหลหลั่งเข้า เงินล้านอั่งกระเป๋า พ่อแม่